హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్కి అందరికీ స్వాగతం సుస్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్లో మనము శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయంలోని చివరి శ్లోకమైనటువంటి 38వ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. అహో దేవర్షి ధన్యోయం యత్కీర్తిం శార్గ్నదన్వనః గాయన్మాద్యన్నిదం తంత్ర్యా రమయత్యాతురం జగత్. శ్రీకృష్ణ భగవానుని దివ్య లీలలను కీర్తించడి కారణమున శ్రీల నారదముని ధన్యుడై ఉన్నాడు. ఆ విధంగా వనరించుచు అతడు ఆత్మానందము నొందుటయేగాక శోక తప్తులైన జీవులను కూడా రంజింపచేయుచున్నాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ.
ఇక్కడ ఈ శ్లోకం చివరి శ్లోకమైనటువంటి ఆ మొదటి స్కందంలోని 6వ అధ్యాయంలోని చివరి శ్లోకము మనం ఈరోజు చూస్తుంది. ఇందులో ఆ సూత గోస్వాముల వారు దేవర్షి నారదుని యొక్క మహిమను గానం చేస్తూ ఉన్నటువంటి అంశము మనం చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ వ్యాసుల వారు నారదులని ఆయన యొక్క జన్మ కర్మలు గురించి అడిగినటువంటి విషయాలను మరి ఆయన వ్యాసులతో తెలిపి అక్కడ నుండి సెలవు తీసుకున్నాడు అనేటువంటి విషయాన్ని, అంటే తన యొక్క వీణను యథేచ్ఛగా వీణను మీటుతూ యథేచ్ఛగా సంచారానికై వెళుతూ ఉన్నటువంటి వాడు. సో ఆ క్రమంలోనే మరి ఇక ఆ సూత గోస్వాముల వారు దేవర్షి నారదుల వారిని గురించి కీర్తిస్తూ ఉన్నటువంటి శ్లోకము ఇది. ఈ చివరి శ్లోకం అంటే ఒక రకంగా భక్తుడు ఏ విధంగా ఉండాలి, భక్తుని యొక్క మహిమను కీర్తిస్తూ ఉన్నటువంటిది. సో అందుకే ఆయన చెప్తున్నారు, అహో దేవర్షిర్ధన్యోయం యత్కీర్తం సారగ్నదన్వనః. సో అహో అంటే అంటున్నాడు, ఆహా ఎంతటి అద్భుతం, అంటే ఆశ్చర్యకరార్థాలకు మనం ఆహా ఓహో అంటుంటాం కదా. సో ఇక్కడ అంటే మామూలుగా ఈ సూత గోస్వాముల వారు ఆ దేవర్షి నారదుల వారి యొక్క జీవితము ఏ విధంగా ధన్యమైంది, ఏ విధంగా అతడు ధన్యజీవుడుగా ఉన్నాడు, ఏ విధంగా అతడు నిజమైనటువంటి ఒక భక్తుడుగా, విశుద్ధ భక్తుడుగా ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసు కనుక అంటూ ఉన్నాడు, అహో ఎంతటి అద్భుతం, దేవర్షి నారదుడు నిజంగా ధన్యుడు, ఎంతో ధన్యుడు ఆయన. ఎందుకు? ఎవరి మహిమను, ఎవరు ఇక్కడ శారగ్న ధనసును ధరించినటువంటి ఆ శ్రీహరి యొక్క మహిమను తన వీణతో నిరంతరము, ఆ శారగ్న ధనసును ధరించినటువంటి శ్రీహరి, ఆ శ్రీకృష్ణ భగవానుడు విష్ణువుని ఆయన యొక్క మహిమను తన వీణతో నిరంతరము గానం చేస్తూ తాను దివ్యానందంలో మునిగిపోవడమే కాకుండా ఈ సంసార బంధనాలతో అలమటిస్తూ ఉన్నటువంటి ఈ జగత్తునంతటినీ కూడా ఆనందింప చేస్తూ ఉన్నటువంటి వాడు ఆ నారదుల వారు. ఎందుకంటే మన ఆచార్యులు చెప్తుంటారు, శ్రీల ప్రభుపాదుల వారు వీరు నారద మహర్షి నిజమైనటువంటి లోక హితైషి అయి ఉన్నటువంటి వాడు. ఎందుకంటే ఆయన ప్రజలకు తాత్కాలికమైనటువంటి, ఇప్పుడున్నటువంటి ప్రభుత్వాలు లేదా మనం నాయకుల్లాగా చెప్పుకునేటువంటి వాళ్ళు తాత్కాలిక సుఖాన్ని కాదు, శాశ్వతమైన ఆధ్యాత్మిక ఆనందాన్ని అందించడానికి ప్రయత్నం చేస్తున్నటువంటి వాడు. ఆయన ఇంతకుముందు కూడా చెప్పుకున్నాం, ఆయన వీణ నుండి వెలువడేటువంటిది కేవలం సంగీతం కాదు, హరికథ, హరినామము, అదే జీవుల యొక్క హృదయాలను శుద్ధి చేసేటువంటిది. అలాగే నారదుడు స్వయంగా తాను భక్తి ఆనందంలో మునిగిపోయినటువంటి వాడు. ఆ ఆనందాన్ని కీర్తించడం ద్వారా, ముల్లోకాలలో సంచరిస్తూ తన వీణను మీటుతో ఆయన చేయడం ద్వారా ఆ ఆనందాన్ని ఇతరులకు పంచుతున్నాడు. ఎటువంటి వారికి? సంసార సాగరంలో, సంసార దుఃఖాలలో కొట్టుమిట్టాడుతూ ఉన్నటువంటి, అలమటిస్తూ ఉన్నటువంటి ఈ జనులను ఉద్ధరించడానికి ఆయన చేస్తూ ఉన్నటువంటిది. మరి ఈ సంసార బంధనాలలో చిక్కుకొని ఉన్నటువంటి వాళ్ళకి నిజమైనటువంటి ఔషధం మన ఆచార్యులు చెప్తూ ఉంటారు.
నిజమైనటువంటి ఔషధం, ఈ భవ రోగము నుండి బయటపడడానికి నిజమైనటువంటి ఔషధం ఆ శ్రీకృష్ణ నామ సంకీర్తనం. అదే విషయాన్ని ఈ శ్లోకం ప్రకటిస్తూ ఉన్నటువంటిది మనకి. సో మనకి భగవంతుని మహిమను వర్ణించేటువంటి సాహిత్యము ప్రపంచ ప్రజల పాలనను నిర్మూలించే శక్తి కలిగి ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఈ పాపాలన్నిటినీ కూడా, ఎందుకంటే ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో పాపములు, సో కాబట్టి ప్రజల పాపాలన్నింటినీ కూడా నిర్మూలించగలిగే, హృదయ మాలిన్యాలన్నింటినీ తొలగించగలిగేటువంటి సాహిత్యమే ఆ భగవంతుని యొక్క మహిమ. సో అందుకే భగవద్గీత భగవంతుని చేత చెప్పబడింది ఇప్పటికీ కూడా అపౌరుషేయం కదా. సో కనుక అది ఇప్పటికీ ఎప్పటికీ ముస్తూ ఉంటుంది. కానీ ఈ పౌరుషేయాలుగా వచ్చేటువంటి జనుల చేత ఇవ్వబడేటువంటి సాహిత్యాలు కొంతకాలం వృత్తులోగిస్తాయి, తర్వాత మరుగున పడిపోతూ ఉంటాయి. సో భగవంతుని యొక్క మహిమలను వర్ణించేటువంటి సాహిత్యమే ఎప్పటికీ కూడా ఈ ప్రజలకు నిజమైనటువంటి సుఖాన్ని, శాంతిని అందించేటువంటిది. ఎందుకంటే మనకి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్పారు, సతతం కీర్తయంతో మాం అంటూ భగవద్గీత 9వ అధ్యాయంలో చెప్పబడినటువంటి శ్లోకం. ఇవి మహాత్ములు ఎల్లప్పుడూ నా యొక్క లీలలను కీర్తిస్తూ నా యొక్క సేవలో ఆనందిస్తూ ఉంటుంటారు అని చెప్తారు ఆయన. కాబట్టి మహాత్ములు ఎప్పుడూ కూడా భగవంతుని కీర్తిస్తూ భగవంతుని యొక్క సేవలో ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. మరి అసలు ఇక్కడ ఈ శ్లోకం మనకి తెలియచేస్తూ ఉన్నటువంటిది నిజమైన భక్తుడు అనేటువంటి దాన్ని మనము ఇక్కడ దీని ద్వారా మనము చేసుకోవచ్చు. హరే కృష్ణ. ప్రభు స్లైడ్ కనిపిస్తుందా? హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్. హరే కృష్ణ. కనిపిస్తుంది. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. చెప్పారు. ధన్యవాదాలు ప్రభు. మీరు వింటున్నారా? ధన్యవాదాలు. హరే కృష్ణ. సో హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకం ద్వారా మనం తెలుసుకోవలసినటువంటిది, దేవర్షి నారదుల వంటి నిజమైనటువంటి భక్తుడు హరికథను గానం చేస్తూ తాను కృష్ణ ప్రేమలో మునిగిపోవడమే కాకుండా అదే ప్రేమను సంసార దుఃఖాలతో బాధపడుతూ ఉన్నటువంటి ఈ ప్రపంచ జనులకు పంచేవాడే నిజమైనటువంటి భక్తుడు. ఆ నిజమైనటువంటి భక్తులు హరికథ గానం చేస్తూ తాను ఆనందాన్ని పొందుతూ కృష్ణ ప్రేమలో మునిగిపోవడమే, అంటే హరికథ గానమే తన ఆనందంగా జీవిస్తూ ఉంటారు అని చెప్తారు మనకి శ్లోకం చెప్తూ ఉన్నటువంటిది. అలాగే కృష్ణ ప్రేమలో మునిగిపోవడమే తన యొక్క జీవితము. మరి ఆ కృష్ణ ప్రేమను ప్రపంచానికి పంచడమే వారు ఆ నిజమైనటువంటి భక్తులు చేసేటువంటి కరుణగా మనము చూడవచ్చు. సో ఈ శ్లోకములో కృష్ణ ప్రభుజీ ఎంతో మందికి దారి చూపించారు, చాలా మందికి బోధించారు, అందరినీ శుద్ధ భక్తులను చేశారు నారదుల వారు. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. క్లాస్ అయిపోలేదు మాతాజీ. హరే కృష్ణ.